হিন্দু সমাজের ঐক্যবদ্ধতায় মূল লক্ষ্য বললেন মোহন ভাগবত। হাজারো জটিলতা কাটিয়ে হাইকোর্টের হস্তক্ষেপে বর্ধমানের তালিত সাই কমপ্লেক্সে রাষ্ট্রীয় স্বয়ংসেবক সংঘের আরএসএস প্রধান মোহন ভাগবতকে সংঘের আরএসএস প্রধান তার সঙ্গে সভা শুরু হয় রবিবার। এদিন রাষ্ট্রীয় স্বয়ংসেবক সংঘ আরএসএস সংঘচালক মোহন ভাগবত আয়োজিত সভায় এদিন বলেন, সংঘের একমাত্র লক্ষ্য হিন্দু সমাজকে ঐক্যবদ্ধ করা। তিনি স্পষ্ট করেন যে সংঘের মূল কাজ হলো সমাজকে একত্রিত রাখা এবং মানুষ গড়ে তোলা যারা ঐক্যবদ্ধ জীবনযাপন করবে। তিনি আরও বলেন, হিন্দু সমাজই ভারতের দায়িত্বশীল সমাজ। এই দেশের একটি স্বতন্ত্র স্বভাব রয়েছে যা বহুবিধ সংস্কৃতি ও মতাদর্শকে গ্রহণ করে এগিয়ে যায়। মোহন ভাগবতের মতে যারা ভারতের এই বৈচিত্র্যময় স্বভাবের সঙ্গে খাপ খাওয়াতে পারেনি তারা আনন্দ দেশ গঠন করেছে। সংঘের কার্যপ্রণালী সম্পর্কে তিনি জানান, এটা কোনো আনুষ্ঠানিক সদস্যপদ ভিত্তিক সংগঠন নয়, কোনো ফি নেই, সদস্যপদের বাধ্যবাধকতা নেই, যে কেউ এসে সংঘের কাজ বুঝতে পারেন, ইচ্ছে হলে চলে যেতে পারেন, এমনটাই বলেন ভাগবত। সমাজের বৃহত্তর স্বার্থেই সংঘের ভূমিকা গুরুত্বপূর্ণ বলেই তিনি উল্লেখ করেন। এদিনের এই সভায় উপস্থিত ছিলেন দিলীপ ঘোষ, সুকান্ত মজুমদার সহ অন্যান্য বিজেপি নেতৃত্বরা। দিলীপ ঘোষ বলেন, বাংলাদেশের পরিস্থিতি নিয়ে যথেষ্ট চিন্তিত এই দেশের মানুষরা, কিভাবে বাঁচবে সেটাই বড় চিন্তার বিষয়। এই সভা করা নিয়ে বাধার সম্মুখীন হতে হয়, আদালত পর্যন্ত গড়ায় বিষয়টি, অবশেষে অনুমতি পায়। এই বিষয়ে প্রশ্ন করা হলে দিলীপ ঘোষ বলেন, রাষ্ট্রীয় স্বয়ংসেবক সংঘ 100 বছর ধরে বিভিন্ন বাধা অতিক্রম করে দেশ গঠনে কাজ করে চলেছে। এই ধরনের ছোটখাটো বাধা কোনো বিষয় নয়। इसको समझने के लिए समय लगता है और जिनको डर लगता है कि इस कार्य के बढ़ने से अपने स्वार्थ की दुकान बंद हो जाएंगे, वो तरह तरह का अपप्रचार भी करते हैं, बाधाएं भी आती है। अज्ञान के कारण भी लोग गलतफहमी में कुछ कुछ कहते हैं, बोलते हैं। लेकिन मेरी प्रार्थना है कि इस संघ को समझने के लिए आप संघ के अंदर आइए। अंदर आने की फीस नहीं है, औपचारिक सदस्यता नहीं है, मन की मर्जी है तब आ सकते हैं, अगर मर्जी उखड़ गई तो आप बाहर जा सकते हैं। मन मर्जी से करने वाला काम है। अंदर से आइए, संघ को देखिए। और जो बातें मैंने आज कही या हम हमेशा कहते हैं वो आपको संघ के अंदर मिली तो रहिए, संघ के स्वयंसेवक बन जाइए, प्रतिज्ञा लीजिए और काम कीजिए। नहीं है तो आपका मन करे उधर जाने के लिए आप स्वतंत्र हैं। ये तो प्रेम के आधार पर चलने वाला काम है, इसमें कोई जबरदस्ती होती नहीं, इसमें कोई स्वार्थ की लालच दिखाई जाती नहीं। उल्टा है, यहां मिलेगा कुछ नहीं, आपके पास है वो सब देना पड़ेगा। हमारे संघ में हमेशा सूची बनती है, लिस्ट। वो मराठी में उसको कहते हैं यादी, अनेक वचन होता है याद्या यानी सूचियां, लेकिन मराठी में या यानी आइए और द्या यानी दीजिए ये भी होता है। हमारे एक संघचालक महोदय कहते थे कि संघ में या यानी आइए, द्या और दीजिए इतना ही काम है, लेने का काम नहीं है। ऐसा ये संघ है, इसको समझना है तो दूर से देख के नहीं होता, इसका अनुभव लेना पड़ता है। दूर से देखेंगे तो गलतफहमी होगी। अंधों के गांव में हाथी गया, उन्हें हाथी को हाथ लगाकर देखा और सब फिर वर्णन करने लगे। किसी ने कहा हाथी खंबे जैसा होता है, हाथी के पांव को उन्होंने हाथ लगाया। किसी ने कहा खंबे जैसा नहीं, रस्सी जैसा होता है, उसने पूंछ पकड़ी। किसी ने कहा रस्सी भी नहीं, खंबा भी नहीं, बहुत बड़ी दीवार है, उसने पेट पर हाथ लगाया। लेकिन हाथी क्या है, जो देखेगा उसको पता चलेगा। ऐसे संघ क्या है, बाहर से देख के वर्णन करते हैं, अपनी अपनी समझ से देखते नहीं होता। संघ के अंदर आइए, संघ को देखिए, ऐसा ये काम है, ये ध्यान में आया, संघ के कार्यकर्ता बनिए, क्योंकि संघ को अपना नाम तो करना है नहीं। पूरा समाज देश के उत्थान में लग जाए, यही उसकी इच्छा है, और इसलिए पर्याप्त बड़ा संघ है, संपूर्ण देश में पहुंचा है।
70,000 के आसपास शाखाएं आती है हमारी। दुनिया में सबसे बड़ा संगठन कहलाते हैं, लेकिन फिर भी हम क्यों बढ़ना चाहते हैं? हमारे बढ़ने के लिए नहीं, पूरा समाज ऐसा हो जाए, संघ का नाम भी न रहे तो भी समाज में ये गुणवत्ता, ये एकता आ जाए तो देश का भला होगा और भारतवर्ष का भला होगा, तभी सारी दुनिया का भला होगा। दुनिया के पास भी दूसरा रास्ता नहीं। और इसलिए अपने जीवन को शुद्ध बनाना, अपने देश के जीवन को उत्तम बनाना और विश्व के जीवन को शांतिमय बनाना, ऐसे तीन काम इस एक पंथ से सिद्ध होते हैं। ऐसा एक पंथ आपके सामने है, उसमें आकर उस पंथ के पथिक बनने का आह्वान मैं आपको करता हूं। और मेरी बात शांति से सुन लीजिए। इसलिए नागरिक सज्जनों का, माता भगिनियों का धन्यवाद करते हुए अपने शब्दों को विराम देता हूं। রাষ্ট্রীয় স্বয়ংসেবক সংঘ সমস্ত বাধাকে অতিক্রম করে 100 বছর ধরে রাষ্ট্র নির্মাণের কাজ করে চলেছে। এইসব ছোটোখাটো বাধাতে কিছু হবে না। আদালত, সংবিধানের উপর আমরা বিশ্বাস করি। আদালতে আমাদের প্রার্থনা স্বীকার করেছেন এবং সুন্দর প্রোগ্রাম করার অনুমতি দিয়েছেন। আইন মেনেই সব কিছু হয়েছে। বাংলাদেশের পরিস্থিতি কি বলবেন এখন যেভাবে চলছে? বাংলাদেশ চলবে এরকম। দুর্ভাগ্য ওখানকার লোকেদের, এমন কিছু লোকের হাতে পড়েছে, তাদের কিছু করার নেই, কষ্ট আছে। আমরাও চিন্তিত, বাংলাদেশের 18-20 কোটি লোক, তাদের ভবিষ্যৎ কী হবে, দেশটার ভবিষ্যৎ কী হবে, আদৌ থাকবে কি ভেঙে যাবে, এই ধরনের প্রশ্ন আছে। আমার মনে হয় যারা ওখানকার শান্তিপ্রিয় স্থির বুদ্ধির মানুষ, তারা এক সময় বেরোবেন, তার নেতৃত্ব দেবেন, আবার বাংলাদেশ ঠিক রাস্তায় আসবে। ধর্মীয় নিয়ে একটা সূত্রপাত, এখানে কি পুজো পাঠ হলো নাকি নামাজ পড়লো? আরএসএস ভারতীয় সংস্কৃতিতে বিশ্বাস করে, মানুষের চরিত্র নির্মাণের মাধ্যমে রাষ্ট্র নির্মাণের কাজ করছে 100 বছর ধরে। যতদিন না ভারতবর্ষ পরম বৈভবশালী হচ্ছে, ততদিন আরএসএস তার কাজ করে যাবে, আর প্রতিনিয়ত লোক তার সঙ্গে যুক্ত হচ্ছে।